พากิน สิพาพี่น้องมาทอดพุงแซลมอนแดดเดียวของอีหล่าพากินสูตรพริกไทยนะคะ สูตรพริกไทยนี่พี่น้องเห็นบ่จ๊ะ ไม่เผ็ดนะคะ เพิ่มความหอมเฉยๆ เด็กกินได้ ผู้ใหญ่กินดี เจริญอาหารเด้อพี่น้องจ๊ะ นี่ตั้งน้ำมัน น้ำมันใหม่นะคะพี่น้อง นี่ใช้ไฟปานกลาง รอให้มันเดือดก่อนจ้ะ น้ำมันเดือดดีแล้วจ้ะ นี่ ระดับไฟลงแบบนี้ก่อน ระดับไฟปานกลางนะคะ ตอนที่เราเอาแซลมอนลงไปเนี่ยไฟปานกลางเด้อ พอทอดลงไปปุ๊บเนี่ยเอาแซลมอนลงไป บ่ต้องปิ้นทาง บ่ต้องกลับทางเด้อจ้าเด้อ รอให้แซลมอนน่ะ มันลอยตัวขึ้นมาแล้วพี่น้องจึงค่อยกลับด้านจ้ะ นี่จ้ะ ทอดกะใช้เวลาทั้งหมดไฟปานกลางนะพี่น้อง ประมาณ 10 ถึง 11 นาทีได้เนาะแม่เนาะ เนี่ยจ้ะ มันกะเวลาเฮาทอดได้มันก็จะกรอบ ก็จะเป็นสีเหลืองทองแบบนี้นะ นี่ล่ะ ปิดแก๊สไปที่นี่พี่น้อง ตักขึ้นใส่กะชอนจ้ะ ตักขึ้นใส่กะชอนแล้วก็รอให้มันหายร้อนเด้อพี่น้องเด้อ มันจั่งค่อยสิกรอบ เวลาเฮากินน่ะ ทอดบ่ยากจ้ะ แต่ว่าถ้าผู้ใดใจร้อนใส่ไฟแฮงมันกะไหม้เร็ว มันกะจะขมนะพี่น้อง มันกะจะไหม้ก่อนสุกจั่งซี้นะ เลยแนะนำให้พี่น้องใจเย็นๆ เห็นบ่ มันกะออกมาเป็นสีเหลืองทองแบบนี้นะจ๊ะ สวัสดีจ้า พี่น้องป้องปายสุผู้สุคน มื้อนี้หล่าพาพี่น้องมากินข้าวแลงพร้อมๆ กันเลยจ้ะ มื้อนี้นี่อีหล่าเฮ็ด นี่ แจ่วป่นเนาะ ป่นแข็งๆ ป่นปลาทูใส่บักกอกจ้ะ แล้วกะผักเครื่องเคียงก็จะมีบักลิ้นฟ้า ผักนอก ถั่วพู แล้วกะลวกผักโขม ลวกผักปัง แล้วกะลวกผักตบเด้อพี่น้องจ้า กินกับข้าวเหนียว แต่ว่านางเอกของเฮาอะคือนี่เลยจ้ะ อีหล่าทอดให้เบิ่งอยู่ต้นคลิปนะพี่น้องจ้า เป็นพุงแซลมอนแดดเดียวของอีหล่าพากินเด้อ สูตรพริกไทยจ้ะ หอมแซ่บมันคักขนาดจ้ะ เป็นกำลังใจให้อีหล่าพากินในการกดไลค์กดแชร์กดติดตามเด้อพี่น้องเด้อ มาจ้า คุณแม่คุณป้าคุณยายคุณพี่น้องๆ หลานๆ ทุกคนมากินข้าวนำกันเด้อ เอาคุยป่นแข็งๆ ก่อนจ้ะ แซ่บ ผักปัง ตอนเป็นเด็กน้อยนี่บ่มักมันจ้ะ อันดิบมันน่ะคิวๆ แต่ว่าพอใหญ่ขึ้นมา เอามาลวกกินแซ่บๆ จ้ะ ผักตบชวา ดอกมันพี่น้อง เห็นบ่ แซ่บ มัน ผักนอกจ้ะ หอมแฮง ตอนบักใหญ่ บ่ายข้าว กินสุดยอด ขม หล่าบ่ค่อยมักปานใดจ้ะ แต่ว่าอีพ่อเพิ่นว่ากินเป็นยา ถามว่าแซ่บบ่ สำหรับหล่านะ ขม ขมบ่แซ่บ อ่อน เอาไปก้อยค่อยแซ่บ กินดิบล่ะ กินแบบเนี้ยล่ะ รู้สึกว่ามันขม มันแซ่บจ้ะ กินแล้วเจริญอาหาร เด็กกินได้ ผู้ใหญ่กินดี เจริญอาหาร แซ่บหลายจ้ะ หอม มัน กินง่าย ทำให้เรากินข้าวได้อร่อย กินกับตำบักหุ่งกับแจ่วบองกับป่นแซ่บคัก เป็นพุงแซลมอนแดดเดียวของอีหล่าพากินเด้อพี่น้องเด้อ สูตรพริกไทยนะคะ ขมตายแท้ ผักขมจ้ะ ผักขมป๊อปอาย อวบใหญ่คัก เปลือกบักกอก แซ่บ เมนูบ้านๆ แต่ว่าเจริญอาหารคักจ้ะ ลื่นๆ ข้องเขา แซ่บจ้ะ ส่วนพุงของมัน แซ่บ แซ่บ แซ่บจ้ะ คำสุดท้ายจ้ะ ข้าวบักหลายจ้ะ แนะนำเด้อพี่น้องเด้อ ผู้ใดกินข้าวบ่แซ่บ อยากกินข้าวแซ่บ อยากเจริญอาหาร อีพ่ออีแม่กินข้าวบ่แซ่บ ซื้อไปฝากเพิ่นเด้อจ้ะเด้อ หนึ่งแพ็คนี่ 180 บาทนะคะ 500 กรัมเด้อพี่น้องเด้อ สามแพ็ค 540 บาท ส่งฟรีนะคะ แซ่บจ้ะ อีแม่กับอีพ่อเพิ่นมักคัก เพราะว่าเพิ่นมักให้ทอดกินกับพวกป่น พวกแจ่วซี้นะ เพิ่นว่าบ่ายข้าวกินแล้วมันเฮ็ดให้แบบว่า ความหอมของแซลมอน ความมันนะพี่น้องจ๊ะ กลบเกลื่อน เฮ็ดให้มันกินแล้วมันกินแซ่บ กินเพลิน กินง่าย แล้วก็ที่สำคัญมันกรอบนะพี่น้องนะ ถ้าผู้ใดสนใจอยากจะลองกิน พุงแซลมอนแดดเดียวสูตรพริกไทยของหลาพากินกะแอดลิงก์ไลน์ใต้คลิปด้วยพี่น้องเด้อ สำหรับคลิปนี้หลาพากินกะพาพี่น้องมากินข้าวแลงแซ่บๆนำกันจ้า ไปแล้ว สวัสดีค่ะ